కొత్తిమీర పచ్చడి ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. స్టవ్ మీద కడాయి పెట్టుకొని 1 స్పూన్ ఆయిల్ వేసుకొని దాంట్లోకి 1 స్పూన్ పచ్చిశనగపప్పు, 2 స్పూన్ల పల్లీలు వేసుకొని దోరగా వేయించుకోవాలి. తర్వాత కారానికి తగిన పచ్చిమిర్చి, ఒక 5-6 వెల్లుల్లి రెబ్బలు వేసుకొని వేయించుకోవాలి. ఇవి కొంచెం వేగాక కరివేపాకు వేసుకొని బాగా ఫ్రై చేసుకొని వీటిని ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టేసుకోవాలి. తర్వాత అదే కడాయిలో కొద్దిగా ఆయిల్ వేసుకొని దాంట్లోకి 1 స్పూన్ జీలకర్ర, అలాగే ఒక పెద్ద టమాటోని కట్ చేసి వేసుకోవాలి. కొంచెం పసుపు వేసుకోవాలి. ఈ టమాటోలు కొంచెం మెత్తగా మగ్గాలి. 2 నిమిషాలు మగ్గిన తర్వాత మూత తీసి కలుపుకొని దీంట్లోకి ఒక పెద్ద కట్ట కొత్తిమీర, కొంచెం చింతపండు పులుపు కోసం వేసుకొని బాగా మిక్స్ చేసుకోవాలి. 1 మినిట్ పాటు ఫ్రై చేసుకుంటే సరిపోతుంది కొత్తిమీరని. 1 మినిట్ తర్వాత స్టవ్ ఆఫ్ వేసుకొని దీన్ని పూర్తిగా చల్లారనివ్వాలి. చల్లారిపోయిన తర్వాత ముందుగా మిక్సీ జార్లోకి మనం వేయించుకున్న పచ్చిమిర్చి వేసుకొని దాంట్లో సరిపడా సాల్ట్ వేసి గ్రైండ్ చేసుకోవాలి. తర్వాత టమాటో మిశ్రమం వేసి గ్రైండ్ చేసుకోవాలి. తర్వాత దీంట్లోకి ఒక మీడియం సైజ్ ఉల్లిపాయని పెద్ద ముక్కలుగా కట్ చేసి వేసుకొని జస్ట్ లైట్గా ఒక్కసారి అలా తిప్పి తీసుకోవాలి. అక్కడక్కడ మనకి ఆనియన్స్ కనిపించాలి. అంతే, మన కొత్తిమీర చట్నీ రెడీ.